사람은 누구나 선을 안다고 말한다. 그러나 술과 밤과 익숙함이 겹치면 그 선은 생각보다 쉽게 흐려진다. 이 이야기는 그날의 실수에서 시작해 되돌릴 수 없는 선택들로 이어진다. 회사 동료들의 모임은 늘 비슷했다. 퇴근 후 근처 식당에 모여 고기와 술을 앞에 두고 하루의 피로를 흘려보냈다. 그날도 다르지 않았다. 그의 집은 회사에서 멀지 않았다. 동료의 아내가 상을 차렸고 사람들은 자연스럽게 웃고 떠들었다. 집이라는 공간은 술을 더 빠르게 돌게 했다. 그는 평소보다 많이 마셨다. 머리가 뜨거워지고 판단은 느려졌다. 동료는 소파에서 먼저 잠들었고 집안의 소음은 서서히 잦아들었다. 밤 공기가 답답해 잠시 나가자고 한 말은 별 뜻 없는 제안이었다. 주차장에 내려가 차에 앉았을 때까지도 그는 그저 숨을 고르고 싶었을 뿐이었다. 그러나 차 문이 닫히고 엔진 소리가 멎자 공기는 달라졌다. 침묵이 길어졌고 서로의 숨소리가 가까워졌다. 말은 점점 줄었고 의미 없는 농담이 이어졌다. 눈이 마주치는 순간 둘 다 고개를 돌렸지만 이미 늦었다는 것을 서로 알고 있었다. 그날 밤의 일은 구체적인 기억으로 남지 않았다. 기억하고 싶지 않았기 때문이다. 다만 돌아서기엔 너무 멀리 와 있었다. 아침이 밝자 그는 아무 일도 없었던 것처럼 집을 나섰다. 동료의 얼굴을 제대로 보지 못한 채 문을 닫았다. 집으로 돌아오는 길에 후회는 잠깐 스쳤지만 현실은 빠르게 덮였다. 일상은 늘 그랬듯 그를 다시 끌어당겼다. 그날 이후 저녁마다 셋은 다시 만났다. 동료는 반주를 즐겼고 아내는 노래를 좋아했다. 노래방은 자연스러운 코스가 되었다. 웃음 속에 숨어있는 긴장감은 아무도 입 밖으로 꺼내지 않았다. 그와 그녀는 서로를 보지 않으려 애썼고 그러다 실패했다. 노래가 끝나고 불이 켜질 때마다 둘의 시선은 다시 엇갈렸다. 아무 일도 없다는 듯 박수를 쳤지만 속은 타들어갔다. 밤이 깊어질수록 욕망은 더 조용해졌다. 조용해진다는 것은 사라진다는 뜻이 아니었다. 더 깊이 숨는다는 의미였다. 그는 자신을 합리화했다. 가정을 지키고 있다고, 선을 넘지 않겠다고. 그러나 이미 넘은 선은 되돌릴 수 없었다. 퇴근 후 메시지는 늘 짧았다. 별일 아니라는 말로 시작해 별일이 되어갔다. 서로의 하루를 묻는 문장은 위험할 정도로 자연스러웠다. 동료는 아무것도 몰랐다. 믿음은 그의 방패였다. 그 방패 뒤에서 둘은 더 대담해졌다. 비 오는 날 차 안에서의 대화는 길어졌고 창문에 맺힌 빗방울은 시간을 늦추는 것 같았다. 말하지 말아야 할 말들이 혀끝까지 올라왔다. 그날 밤 이후 그의 집은 점점 늦어졌다. 아내의 얼굴을 보며 설명할 수 없는 피로를 느꼈다. 죄책감은 습관처럼 찾아왔고 습관처럼 무시되었다. 사람은 반복에 강해진다. 잘못해도 그녀의 가정도 변하기 시작했다. 남편의 농담은 무뎌졌고 식탁의 대화는 줄었다. 침묵은 늘어났다. 셋이 함께 있는 시간이 가장 안전한 위장이었다. 가까울수록 의심은 멀어졌다. 그러나 작은 균열은 어디서나 시작된다. 우연히 본 메시지, 어긋난 시선, 설명되지 않는 표정. 동료의 얼굴이 굳어간 날 그는 이미 알고 있었다. 이 관계의 끝이 좋지 않을 것이라는 걸. 하지만 멈추지 않았다. 멈추기엔 너무 많은 것을 걸어버렸기 때문이다. 선을 넘는 순간은 짧지만 그 대가는 길다. 이 이야기는 그 대가의 시간으로 이어진다. 의심은 소리 없이 자란다. 누군가의 질문이 아니라 생활의 리듬이 먼저 변한다. 퇴근 시간이 늦어지고 전화가 잦아지고 웃음의 타이밍이 어긋난다. 동료는 이유를 묻지 않았다. 오랜 신뢰는 설명을 요구하지 않는다. 그는 그 신뢰에 기대어 더 깊이 숨었다.
저녁 식탁은 다시 셋의 자리가 되었다. 반주는 가볍게 시작됐고 농담은 예전과 같았다. 그러나 시선은 다르게 머물렀다. 짧게 스쳤고 너무 오래 남았다. 노래방에서 불이 꺼지면 노래는 더 커졌고 마음은 더 조용해졌다. 마이크를 건네는 손끝이 닿을 때마다 서로는 아무 일도 없다는 듯 웃었다. 그의 휴대전화는 늘 진동이었다. 탁자 위에 뒤집어 놓았고 화장실에 갈 때면 꼭 들고 갔다. 아내는 그 변화를 느꼈다. 느끼고도 말하지 않았다. 말하지 않는 것은 용서가 아니라 보류였다. 보류된 감정은 언젠가 한꺼번에 쏟아진다. 그녀의 집에서도 변화는 있었다. 남편의 질문이 늘었고 그녀의 대답은 짧아졌다. 짧은 말은 오해를 부른다. 오해는 의심이 된다. 비 오는 어느 날 셋은 다시 차를 탔다. 동료는 앞좌석에서 졸았고 라디오는 낮게 흘렀다. 뒷좌석의 공기는 무거웠다. 신호등 앞에서 멈춘 차. 그는 거울로 그녀를 봤다. 그녀도 그를 봤다. 아무 말도 없었지만 서로의 선택이 얼마나 위험한지 이미 알고 있었다. 집 앞에서 헤어질 때 동료는 말했다. 요즘 다들 피곤해 보인다고 웃으며 넘겼지만 그 말은 오래 남았다. 그날 밤 그는 잠들지 못했다. 머릿속에는 두 개의 집이 있었다. 어느 쪽에서도 완전히 편하지 않았다. 다음 날 회사에서 작은 실수가 이어졌다. 보고서는 늦어졌고 회의에서 말이 꼬였다. 동료는 그를 유심히 봤다. 눈길이 오래 머무는 순간 무언의 질문이 오갔다. 아직은 아니었다. 그러나 시작이었다. 그녀는 메시지를 줄였다는 사실이 오히려 더 큰 신호가 되었다. 둘은 불안을 공유했다. 불안은 동맹을 만든다. 동맹은 비밀을 필요로 하고 비밀은 관계를 바꾼다. 그 변화는 되돌릴 수 없었다. 의심은 증거보다 빠르다. 그리고 한 번 잘하면 스스로를 증명하려 든다. 이 밤은 그 증명의 문턱에 서 있었다. 확신은 작은 반복에서 생긴다. 동료는 더 이상 우연으로 넘기지 않았다. 퇴근 시간의 겹침 같은 노래, 취향 같은 날의 피로. 그는 질문을 바꿨다. 왜가 아니라 언제부터였는지로. 말투는 여전히 부드러웠지만 눈빛은 오래 머물렀다. 집안의 공기는 점점 낮아졌다. 웃음은 줄었고 식탁의 소리는 컵이 놓이는 소리뿐이었다. 그녀는 이유를 묻지 않았고 그는 설명하지 않았다. 회사에서는 소문이 먼저 돌았다. 누군가의 시선이 길어졌고 회의실에서의 침묵이 늘었다. 그는 자신이 보이고 있다는 사실을 뒤늦게 깨달았다. 그날 저녁 셋은 약속을 취소했다. 취소의 이유는 서로 달랐다. 그러나 결과는 같았다. 떨어져 있는 시간이 더 큰 불안을 만들었다. 메시지는 다시 늘었다. 짧고 조심스러웠다. 괜찮다는 말이 많아질수록 괜찮지 않다는 뜻이었다. 동료는 술을 끊었다. 그 변화는 눈에 띄었다. 취기가 사라지자 의심은 더 선명해졌다. 그는 직접 묻지 않았다. 대신 기록했다. 날짜와 시간, 표정과 반응, 기억은 증거가 되어갔다. 어느 밤 동료는 차에 혼자 앉아 있었다. 주차장에서 불을 끄고 그들의 귀가 시간을 기다렸다. 엔진 소리는 없었지만 심장은 크게 뛰었다. 차가 들어오는 소리, 문이 닫히는 소리. 두 개의 그림자가 겹쳤다가 다시 갈라졌다. 그 장면은 짧았지만 결정적이었다. 집으로 올라온 동료는 아무 말도 하지 않았다. 그 침묵이 가장 큰 질문이었다. 그녀는 그날 잠들지 못했다. 다음 날 아침 그는 평소처럼 출근했다. 그러나 책상 위에는 봉투 하나가 놓여 있었다. 회의 요청 단둘이. 회의실 문이 닫히자 공기가 멎었다. 동료는 서류를 꺼내지 않았다. 대신 말을 꺼냈다. 언제부터냐고. 그는 대답하지 않았다. 대답하지 않는 선택은 인정을 포함하고 있었다.
동료는 고개를 끄덕였다. 분노는 없었다. 그 표정이 더 무서웠다. 이제 무엇을 할지 이미 정해진 얼굴이었다. 진실은 폭발하지 않는다. 천천히 식탁에 놓인다. 그리고 모두가 피할 수 없게 된다. 회의실을 나온 뒤 아무도 먼저 말을 하지 않았다. 복도는 길었고 발걸음 소리는 분명했다. 그는 그 소리를 따라가며 이미 많은 것을 잃었다는 걸 알았다. 회사에는 빠르게 공기가 돌았다. 직접 말하지 않아도 사람들은 감지했다. 회의 일정이 바뀌고 자리 배치가 달라졌다. 그 변화는 벌이 아니라 거리두기였다. 동료는 휴가를 냈다. 짧은 문자 하나만 남겼다. 정리할 시간이 필요하다고. 그 문장은 부드러웠지만 관계의 문을 닫는 소리였다. 그의 집에서도 균열은 드러났다. 아내는 더 이상 묻지 않았다. 묻지 않는다는 것은 이미 답을 알고 있다는 뜻이었다. 저녁 식탁에 마주 앉았을 때 그는 고개를 들지 못했다. 아내는 말했다. 설명은 필요 없다고, 다만 선택을 하라고. 선택이라는 말이 그의 귀에 오래 남았다. 그는 늘 중간에 서 있었다. 누구의 편도 아니라고 믿었지만 그 믿음이 가장 큰 배신이었다. 그녀의 집에서는 침묵이 폭발했다. 동료는 아이들 앞에서 웃었다. 웃음 뒤에 밤은 길었다. 그녀는 방 문을 닫고 한참을 앉아 있었다. 다음 날 그녀는 먼저 말했다. 끝내자고. 말은 짧았지만 결정은 오래 준비되어 있었다. 그는 고개를 끄덕였다. 붙잡지 않았다. 붙잡을 자격이 없다는 걸 그제야 인정했다. 회사에서는 공식 조치가 내려왔다. 부서 이동 업무 분리 이유는 설명되지 않았다. 설명되지 않는 이유가 가장 분명한 이유였다. 동료는 돌아오지 않았다. 사직 소식만 전해졌다. 그는 빈 책상을 보며 자신의 자리를 생각했다. 그녀는 집을 나갔다. 잠시라는 말은 남겼지만 돌아오지 않을 가능성이 그 말 속에 있었다. 밤이 되자 그는 차에 앉아 있었다. 처음 선을 넘었던 그 자리와 다르지 않은 공간, 같은 냄새, 같은 적막. 그는 시동을 걸지 않았다. 그날과 다른 점은 하나였다. 되돌릴 수 없다는 사실을 명확히 알고 있다는 것. 파탄은 한 번에 오지 않는다. 선택을 미루는 동안 조용히 완성된다. 이제 남은 것은 각자의 책임이었다. 파탄 이후의 시간은 느렸다. 집은 그대로였지만 기능을 잃었다. 아침은 왔고 출근은 했지만 귀가의 이유는 사라졌다. 아이들의 질문은 간단했다. 왜 요즘 아빠는 웃지 않느냐고. 그는 대답을 미뤘다. 미루는 사이 질문은 사라지고 거리만 남았다. 그녀의 소식은 드물었다. 지인의 말로만 전해졌다. 새로운 동네, 낯선 습관. 그는 묻지 않았다. 묻는 순간 다시 흔들릴 것을 알았다. 동료의 집은 조용했다. 사직 이후 그는 연락을 끊었다. 연락을 끊는 선택은 보복이 아니라 회복의 방식이었다. 회사에서는 시간이 약이었다. 업무는 늘었고 사람들은 바빴다. 바쁨은 기억을 얇게 만든다. 그러나 얇아진 기억은 사라지지 않는다. 밤마다 그는 기록을 지웠다. 메시지, 사진. 통화 내역 지운다는 행위는 사과가 아니라 흔적의 제거였다. 그 사실이 더 아팠다. 아내는 마지막으로 말했다. 아이들 앞에서는 존중을 지키자고. 그 말은 약속이 아니라 최소한의 선이었다. 주말마다 아이들은 왔다. 같은 장난감, 같은 이야기. 그러나 웃음의 결은 달랐다. 그는 그 차이를 외면하지 않기로 했다. 어느 날 비가 왔다. 그는 차를 몰았다. 익숙한 길을 피했다. 처음 선을 넘었던 동선과 멀어지기 위해서였다. 비는 오래 내렸고 차 안은 조용했다. 라디오에서 흘러나온 노래가 그날의 노래와 같았다. 그는 채널을 바꾸지 않았다. 도망치지 않기로 했다. 그녀의 집 앞을 지나쳤다. 멈추지 않았다. 멈추지 않는 선택이 가장 큰 변화였다.
동료에게서 메시지가 왔다 짧았다 각자 잘 살자고 그 문장은 허락처럼 느껴졌다. 그는 답장을 보내지 않았다. 고개로 답했다. 밤이 깊어졌다. 집으로 돌아온 그는 불을 켜지 않았다. 어둠은 벌이 아니라 정직한 상태였다. 파탄의 끝은 새로운 시작이 아니다. 다만 더 이상 거짓으로 돌아가지 않는 지점이다. 그 지점에서 사람은 비로소 자기 몫의 밤을 산다. 시간은 방향을 가진다. 멈춘 것처럼 보여도 어디론가 흘러간다. 그는 그 흐름에 몸을 맡기기로 했다. 이사는 간단했다. 짐은 많지 않았다. 필요 없는 물건부터 정리했고 남은 것들은 의미를 잃었다. 집은 작아졌지만 침묵은 덜했다. 아이들과의 약속은 일정이 되었다. 요일과 시간 같은 장소 같은 인사규칙은 관계를 지탱하는 최소한의 구조였다. 그녀는 새 직장을 구했다. 도시의 반대편이었다. 그 소식은 우연히 들렸다. 우연이라는 말이 마지막 완충제처럼 느껴졌다. 노래방 앞을 지나칠 때 발걸음이 잠시 느려졌다. 그는 고개를 들고 걸었다. 익숙함은 유혹이 아니라 기억의 표식일 뿐이라고 스스로에게 말했다. 회사에서는 평가가 남았다. 성과는 유지되었고 신뢰는 천천히 돌아왔다. 사람들은 묻지 않았고 그는 설명하지 않았다. 설명 없는 성실이 가장 오래 걸리는 복원이었다. 어느 오후 엘리베이터에서 그를 만났다. 동료였다. 예전보다 말랐고 표정은 단정했다. 서로 고개를 끄덕였다. 그뿐이었다. 문이 열리고 닫히는 동안 과거는 말이 되지 않았다. 말이 되지 않는다는 사실이 끝났다는 증거였다. 집으로 돌아오는 길 그는 차를 세웠다. 길가에 비가 고여 있었다. 처음의 밤과 다른 점은 그 무릉덩이를 건너갈 수 있다는 것. 아이들이 웃었다. 작은 농담에 크게 웃었다. 그는 그 웃음을 오래 바라봤다. 회복은 거창하지 않다는 걸 그제야 이해했다. 밤이 되자 그는 불을 켰다. 어둠을 피하려는 게 아니라 자리를 확인하기 위해서였다. 여기까지 왔다는 사실을 스스로에게 증명하기 위해서였다. 선은 다시 그어지지 않는다. 다만 몸에 남는다. 그리고 그 흔적은 다음 선택을 늦추게 한다. 이 이야기는 그 늦춤의 가치에 대한 기록이다. 아이들은 자랐다. 성장은 갑작스럽지 않았고 질문은 서서히 바뀌었다. 왜에서 어떻게로 그리고 언젠가는 괜찮아질 수 있느냐로. 그는 대답을 준비하지 않았다. 대신 시간을 준비했다. 같이 걷는 길 같은 자리에 저녁 작은 약속을 지키는 일, 그 반복이 말을 대신했다. 그녀와의 연락은 없었다. 없는 것이 안정이었다. 그는 그 안정에 익숙해졌다. 익숙해짐은 미련의 반대였다. 어느 회식 자리 술이 돌았다. 농담이 거칠어졌고 누군가는 선을 넘는 말을 했다. 그는 웃지 않았다. 웃지 않는 선택은 그날의 가장 큰 변화였다. 집으로 돌아오는 길 전화가 울렸다. 모르는 번호였다. 받지 않았다. 받지 않는 선택이 자기 보호라는 걸 이제는 알았다. 주말에 아이들과 캠핑을 갔다. 불을 피우고 라면을 끓였다. 연기는 눈을 맵게 했고 웃음은 크게 났다. 그는 그 순간을 저장하지 않았다. 지금으로 충분했기 때문이다. 회사에서는 새로운 프로젝트가 시작됐다. 그는 중심에 서지 않았다. 대신 흐름을 맞췄다. 앞서지 않는 속도는 사람들을 편하게 했다. 어느 날 아내와 짧게 마주쳤다. 아이들 행사에서였다. 말은 최소였고 눈인사는 충분했다. 서로의 선택을 되돌리지 않는 태도였다. 행사가 끝나고 각자의 방향으로 걸었다. 뒤돌아보지 않았다. 뒤돌아보지 않는 연습은 오래 걸렸지만 완성되었다. 밤이 되자 그는 책을 폈다. 예전에는 넘기던 문장을 천천히 읽었다. 속도가 달라지자 의미가 보였다. 유혹은 사라지지 않는다. 다만 자리를 잃는다. 자리가 사라지면 사람은 선택을 서두르지 않는다.
이 밤은 그 서두르지 않음의 증거였다. 마지막 흔들림은 예고 없이 왔다. 바쁜 날의 끝에서 그는 피로를 핑계로 서 있었다. 낯선 도시의 골목 불빛이 낮고 소음이 잦은 곳. 누군가의 웃음이 스쳤다. 잠깐의 착각이었다. 그는 멈췄다가 다시 걸었다. 멈춤과 이동 사이의 선택이 이제는 분명했다. 아이들에게서 메시지가 왔다. 숙제가 어렵다는 말 사진 한 장. 그는 웃으며 답했다. 도움은 구체적으로, 약속은 정확하게. 집에 도착해 불을 켰다. 전에는 외로움을 밀어내기 위해 켰다면 이제는 하루를 닫기 위해 켰다. 닫는다는 감각이 새로웠다. 며칠 뒤 법원에서 서류가 도착했다. 모든 절차가 끝났다는 통지 종이가 얇았고 문장은 짧았다. 끝이라는 말은 늘 이렇게 간단했다. 그는 서류를 접어 넣었다. 보관함이 아니라 서랍에 필요할 때 다시 꺼내지 않기 위해서였다. 아이들과의 저녁 같은 식탁 같은 의자. 그는 질문을 받았다. 사람은 실수하면 어떻게 되느냐고. 그는 잠시 생각했다. 그리고 말했다. 실수는 지나가지만 태도는 남는다고. 아이들은 고개를 끄덕였다. 이해의 깊이는 달랐지만 방향은 같았다. 주말에 비가 왔다. 창문에 맺힌 물방울을 보며 그는 오래 앉아 있었다. 처음의 밤과 다른 점은 후회가 행동으로 바뀌었다는 것. 그녀의 이름이 떠올랐다는 사실만으로 충분했다. 연락하지 않았고 연락하지 않는 이유를 설명하지도 않았다. 밤이 깊었다. 도시는 여전히 소란스러웠지만 집안은 고요했다. 고요는 더 이상 공백이 아니었다. 채워진 상태였다. 선을 넘는 일은 쉽다. 선을 지키는 일은 느리다. 느림은 실패를 줄이고 관계는 시간을 남긴다. 이 이야기는 그 시간이 남긴 흔적에 대한 기록이다.